여러분 안녕하십니까? 조성태 박사의 생긴대로 건강법 오승진입니다. 이 시도 때도 없이 나오는 기침부터 가슴 답답함과 호흡곤란까지 느끼게 되는 천식, 소아 청소년뿐만 아니라 중장년층에게도 건강 적신호가 되고 있다고 하는데요. 장기간 천식을 앓으면서 약도 먹고 또 치료도 받지만 이 일시적인 증상 완화 외에 근본 원인을 치료하지 못하는 사례가 많다고 합니다. 조성태 박사의 생긴대로 건강법 오늘은 천식에 대해서 자세히 알아보고 있는데요. 오랜 증상으로 고통받고 계신 분들께 오늘 시간 귀한 정보들을 전해드릴 수 있을 것 같습니다. 자, 그럼 치료 사례를 통해 좀 더 깊이 있게 이야기 나눠볼까요? 오늘도 좋은 말씀 나눠주실 조성태 박사님 모셔보겠습니다. 박사님 안녕하십니까? 네. 박사님, 오늘은 많은 분들이 고생하는 천식 이야기를 해주고 계신데요. 네. 사실 천식은 주로 호흡기내과를 가야 한다고 알고 있는데 네. 한의학적으로도 치료가 잘 되는 경우가 있다고 하셨어요. 네. 실제 사례를 좀 들어볼 수 있을까요? 네. 호흡기 질환이니까 호흡기 내과를 가야 되겠죠. 그러나 근본적인 치료가 잘 안 되는 경우도 너무 많습니다. 그것은 왜 그러냐면 증상을 없애는 방법들은 여러 가지가 있을 수 있으나 근본적으로 이것을 치료하는 방식은 그렇게 많지가 않습니다. 그래서 오늘 말씀드리면 잘 알겠는데 오늘 말씀드린 환자도 40대 남성입니다. 굉장히 중에서 내원했습니다. 숨도 차고 똑바로 누워서 잘 수도 없었습니다. 이분은 어릴 때부터 천식 증상이 있었습니다. 사실 어릴 때는 감기에 걸렸을 때만 숨이 차고 쌕쌕거리는 정도였는데 최근 몇 달간 스트레스를 지속적으로 받는 일이 있었는데 그 뒤로 상황이 크게 악화됐다고 하는 것입니다. 감기도 아닌데 숨이 차고 밤마다 쌕쌕거려서 잠을 이룰 수가 없다는 것입니다. 여기 가슴에서 쌕쌕 소리가 나는 거예요. 앉으면 조금 괜찮고 눕기만 하면 숨이 차서 바로 금방 죽을 것 같아서 누울 수가 없다는 것입니다. 그래서 앉아서 잠을 자야 된답니다. 기가 막힌 얘기죠. 누울 수가 없고 앉아서 잠을 잘 자야 한다니까 얼마나 고통스러운지 아마 이해를 하실 것입니다. 네, 정말 심각한 상황인 것 같아요. 그렇습니다. 거의 매일 밤 고생을 하셨을 것 같은데요. 네. 이렇게 천식이 심하면 일상생활도 많이 힘드실 것 같습니다. 네. 천식이 심해서 똑바로 잘 수가 없고 앉아서 자야 되고 또 숨이 헐떡거리면서 쌕쌕 소리가 나고 보통 문제가 아니죠. 숨이 잘 안 쉬어지면 공황장애까지 옵니다. 정신적으로 문제가 심해지죠. 그런데 단순히 밤에만 불편한 것이 아니라 수면의 질도 떨어지니까 낮에도 피로감이 너무 심하고 그러니까 천식 외에도 비염이 심해서 콧물과 재채기를 달고 살았고 젊은 나이에도 야간에 소변을 보러 다니는 증상이 있었으며 이유 없이 가슴이 두근거리는 증상도 있었습니다. 이처럼 여러 증상이 함께 나타나는 것은 단순히 기관지 문제만이 아니라 전신적인 균형이 무너졌다는 뜻이죠. 숨이 차니까 두근거리니까 정신적인 문제도 생겼다고 생각하고 호흡기 문제도 생겼다고 생각하니까 여기도 가고 저기도 가고 당황스러웠을 겁니다. 네, 이 체질에 따른 접근 방식이 중요한데요. 이분은 어떤 체질이셨나요? 이분은 특징적으로 눈 밑에 다크서클이 심했습니다. 특징적으로 한의학에서는 이거를 담음이라고 그랬죠. 이 담음에 의한 천식의 특징은 가슴에서 쌕쌕 소리가 나는 게 특징입니다. 담음이라는 것은 뭐라 그랬어요? 노폐물이 쌓인 거라고 그랬죠. 이 노폐물 때문에 기도가 좁아지고 호흡기가 약해지니까 쌕쌕 소리가 났던 것입니다. 이럴 때 쌕쌕 소리 나는 것만 없애주고 숨이 찬 것만 없애주는 것이 아니라 노폐물을 제거해줘야 근본적인 치료가 되는 거죠. 네, 제 주변에도 보면 다크서클이 심한 분들 굉장히 많으신데 많습니다. 그게 노폐물인지 몰랐습니다. 네. 사실 이 한의학에서는 십병구담이라고 해서 10가지 병
중에서 9가지는 담음에서 온다고 해도 과언이 아닐 정도로 에 의해서 오는 병들이 많습니다. 그래서 십병구담이라는 얘기가 있는 것입니다. 이 담음에 연관지어서 코가 막힌다든지 가슴이 뛴다든지 쌕쌕 소리가 난다든지 모두 담음에서 온 판단하였습니다. 네, 근데 박사님, 담음이라는 게 사실 좀 생소하거든요. 네. 말씀대로라면 이 거의 모든 병의 원인이 되는 건데 맞아요. 구체적으로 담음이 무엇이고 네. 또 생활 속에서 담음이 쌓이지 않으려면 우리가 어떻게 해야 될지 네. 말씀 부탁드립니다. 아주 중요한 질문이신데요. 담음은 몸에 쓸데없는 노폐물입니다. 먹고 마시는 것이 소화흡수가 안 되거나 지속적으로 과로나 스트레스고 대사가 떨어지면 진액이 순환이 안 되고 정체되어 나타나는 것이죠. 그래서 호흡기뿐만 아니라 담음에 의해서 호흡기 증상들이 많이 와요. 또 담음에 의해서 두통이 와요. 담음 두통이라고 해서 담음에 의해서 소화불량, 담음에 의해서 관절의 통증, 담음에 의해서 디스크, 허리 디스크 이런 여러 가지 다양한 증상들이 생기는 것이죠. 이 담음을 줄이려면 충분한 휴식과 스트레스 관리도 물론 필요한데요. 저녁을 가볍게 드는 게 굉장히 중요하고요. 식후에 걷는 습관을 갖는 것이 가장 중요합니다. 네, 말씀 감사합니다. 그렇다면 박사님, 이 환자분은 어떤 식으로 치료해 주셨나요? 네, 이런 경우 담음을 걷어내고 기도를 열어주는 치료가 필요합니다. 그래서 제가 선택한 처방이 바로 이진탕입니다. 해표, 표를 좋게 하고 이진탕이라는 건 담음을 없애하고 이런 뜻입니다. 이 약은 담음을 제거하면서 폐의 기운을 소통시키는데 굉장히 탁월한 그러한 처방입니다. 이렇게 쌕쌕쌕쌕 이렇게 소리가 날 때 이 해표 이진탕이 굉장히 좋은 역할을 합니다. 흔히 천식하면 흡입제만 떠올리게 되는데요. 한약 처방으로 접근했다는 게 굉장히 흥미롭습니다. 복용 후에 반응은, 변화는 네. 어땠나요? 사실 흡입제로 쓰면은 계속 쓰죠. 그거 안 하면 도로 그러니까. 근데 이 담음에 의한 것을 담음을 치는 약을 해페이진탕 같은 거를 쓰면은 노폐물이 제거되니까 근본적인 치료가 되는 거예요. 밤에 누우면 쌕쌕거리던 게 절반 이상으로 줄었어요. 한자를 들고. 예전엔 숨이 막혀서 누워서 잘 수가 없었는데 이제는 큰 불편 없이 잠을 잘 수가 있다는 거예요. 얼마나 큰 변화입니까? 수면이 좋아지니까 낮에 피로감도 눈에 띄게 줄었고 숨 쉬는 것도 좋아지고 쌕쌕거리는 것도 없어졌어요. 너무 기가 막힌 얘기 아닙니까? 담음이라는 게 이만큼 중요합니다. 짧은 기간인데도 엄청난 변화를 가져왔네요. 네. 그 뒤로도 계속 좋아지셨죠? 그렇죠. 한의학적인 치료는 임시 치료가 없습니다. 근본적인 치료입니다. 2제를 드시고서 하시는 1년 후에 다시 내원하셨는데 이제는 천식 증상이 재발하지 않는다는 것입니다. 더 이상 흡입기를 안 해도 된다고 했습니다. 너무너무 감사하다는 인사를 했어요. 그동안 달고 살던 비염 증상도 훨씬 줄어들어서 숨쉬기 편안해졌고 단순히 천식 증상만 사라진 게 아니라 몸 전체가 가벼워지고 생활에서 불편함이 많이 달라지고 좋아졌던 것입니다. 피로도 많이 개선되었다고 하였습니다. 정말 드라마틱한 변화인 것 같은데요. 네. 이 사례에서 우리가 배울 점이 있다면 어떤 게 있을까요? 이 사례를 통해서 꼭 한번 말씀드리고 싶은 것은 천식은 단순히 기관지만의 문제가 아니라는 것입니다. 모든 천식은 숨차고 쌕쌕거리고 다 같은 증상으로 보이지만 체질적인 약점이나 담음 같은 근본 원인이 반드시 있기 때문에 원인이 되는 약점을 제거해 줘야 근본적인 치료가 된다는 점입니다. 즉, 이 환자분처럼 체질에 맞는 약을 쓰게 되면 짧은 기간에도 큰 효과를 볼 수가 있고 재발도 줄일 수가 있는 것입니다. 네, 여러 증상들을 앓고 있지만 한의학에서 무엇보다 중요한 건 역시나 체질을 정확하게 파악해서 근본적인 치료를 하는 겁니다. 오늘 사례 들으면서 천식 치료에 대해 여러분도 새로운 시각을 얻으셨을 것 같습니다. 더 이상 고통받지 마시고 한방 치료 꼭 받아보시기 바랍니다.